بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن والاه وبعد. 1439 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ސާބިތު ކުރުމާ ބެހޭގޮތުން ބާއްވާ ރަސްމިއްޔާތަށް މި ބޭފުޅުންނަށް މަރުޙަބާ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ފޮލޯ ހުޅުވާލާނަން މި ކުޑަކޮށް މި މަޝްވަރާއެއް ކަމާ ބެހޭގޮތުން އެއްވެސް ޚިޔާލެއް އެއްވެސް ބޭފުޅަކު ކަމުގަ ވާނަމަ. ހަމަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަދި މި ޝަހަރުގެ ހިސާބުތަކަށް ބަލާއިރުގަ ރާއްޖެވެސް އަދި އިސްލާމީ ދުނިޔޭގެ ހުރިހާ ޤައުމުތަކަށްވެސް މިއަދުގެ އިރު އޮއްސުމުގެ ގާތްގަނޑަކަށް 20 މިނެޓާ 30 މިނެޓާ ދެމެދުގެ މުއްދަތެއްގެ ކުރިން ހަނދު އޮއްސޭނެ. އެހެންވީމަ ރާއްޖޭގެ އެއްވެސް ހިސާބަކަށްވެސް މިއަދު އިރު އޮއްސުމަށް ފަހުގަ ހަނދު ފެނުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް. އަދި ހަމަ އެފަދައިން ދުނިޔޭގެ އެއްވެސް އިސްލާމީ ޤައުމަކަށް މިއަދުގެ އިރު އޮއްސުމަށް ފަހުގަ ހަނދު ފެނުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިފަހަރު ފާހަގަކޮށްލެވެނީ އަޅުގަނޑުމެން ރޯދަ ހިފަން ފެށި ގޮތާ، އިސްލާމީ ދުނިޔޭގެ ގިނަ ޤައުމުތައް ރޯދަ ހިފަން ފެށި ގޮތާ އެބަހުރި އެއްދުވަހުގެ ތަފާތެއް. އެހެންވީމަ މިރޭ އެ ޤައުމުތަކުގަ ހަނދު ބަލާކަށް ނުނުކުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ މިފަހަރު މި ފެންނަ ޢިލްމީ ހަގީގަތްތަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ހަގީގަތެއް އަޅުގަނޑުމެންނަށް އެބަ ހާމަވެގެންދޭ. އަދި އެ ޤައުމުތަކުގެ ބޭފުޅުންނަށް ވެސް އެކަން ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. އެއީ މިހާރު ހިނގަމުންމިދާ ރަމަޟާން މަސް ފުރިހަމަވެ، ޝައްވާލް މަސް ފެށުމަށްޓަކާ މި އިރާ ހަނދާ ބިން އިޤްތިރާން މިވަނީ، ކޮންޖަންކްޝަން ވަނީ މިރޭ ރާއްޖޭ ގަޑިން 12:43 މި ވަގުތު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ކޮންޖަންކްޝަން މިވަނީ 29 ދުވަސް ނިންމާފަ އޭގެ ފަހުން. އެހެންނަމަވެސް އެހެން އިސްލާމީ ޤައުމުތަކުން، އެއީ އަޅުގަނޑުމެންނަށްވުރެ ފަހުން ރޯދަ ހިފަން ފެށި އިސްލާމީ ޤައުމުތަކަށް ކޮންޖަންކްޝަން އެވަނީ 28 ދުވަސް ފުރިހަމަވެފަ، 29 ދުވަސް ފުރިހަމަ ނުވެ. އެހެންވީމަ އެއީ ޢިލްމީ ގޮތުން ބަލާއިރު އެބަ އެނގޭ އެމީހުންނަށް މި އުޅެވެނީ 28 ވަނަ ދުވަހަކު ނޫންކަން، 29 ވަނަ ދުވަހަކުކަން. އެހެންވީމަ ޢިލްމީ ގޮތުން ވަރަށް ބޮޑަށް ސާބިތުވާ ކަމެއް އެއީ. އަޅުގަނޑުމެން ރޯދަ ހިފަމުން މިދަނީ ހަމަ ހަނދުގެ ބުރުޖުތަކަށް ބަލާއިރުގަ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ވެސް އެ ސާބިތުވެފަ އޮންނަ ގޮތަށް މަހެއްގަ ހިމެނެނީ 29 ދުވަހާ 30 ދުވަހާއޭ އޮންނަ އެ ޙަދީޘްފުޅަށާ އަދި ޢިލްމީ ހަގީގަތަށް ބަލާއިރު، މިރޭ މިއަދު އަޅުގަނޑުމެން މި ހިފި ރޯދަޔަކީ އެއީ ރަމަޟާން މަހުގެ 29 ވަނަ ދުވަހުގެ ރޯދަކަން. އެހެންވީމަ ދުނިޔޭގެ އެއްވެސް އިސްލާމީ ޤައުމަކަށް މިރޭ ހަނދު ފެންމަތި ނުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަދި އެހެން ޤައުމުތަކުގެ ހިސާބުތަކުން ވެސް ހަމަ ދައްކަނީ އެގޮތަށް، މައްކާގެ އުއްމުލް ޤުރާ ކަލަންޑަރުގެ ހިސާބުތަކުން ވެސް ދައްކަނީ މިރޭ އެ ޤައުމަށް ވެސް ހަނދު ނުފެންނާނެ ކަމަށް. އެހެންނަމަވެސް މާދަމާ ރޭ އެމީހުންނަށް ވެސް ހަނދު ހަމަ ރީއްޗަށް ސާބިތުވާނެ ކަމަށް. އެއްވެސް ބޭފުޅެއްގެ މި ދާޚިލެއް ނެތްކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑު 1439 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ބަޔާން އިއްވާލުމަށްޓަކާ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނާއިބް އައްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހީމް ރަޝީދަށް ދަންނަވާނެ. بسم الله الرحمن الرحيم. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް، މާލެ، ދިވެހިރާއްޖެ. 1439 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله رب العالمين. كتب الصيام على عباده المؤمنين. والصلاة والسلام على نبينا محمد المبعوث رحمة للعالمين وعلى آله وصحبه أجمعين. ހިޖްރީ ސަނަތުން 1439 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 29، މީލާދީ ސަނަތުން 2018 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 13 ވާ ބުދަ ދުވަހުގެ އިރުއޮއްސޭ އިރު، ދިވެހިރާއްޖެއާ އިސްލާމީ އެއްވެސް ޤައުމެއްގެ އުދަރެހުގަ 1439 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހުޅެވި ހަނދު ފެންމަތިވެފަ ނުހުންނާނެ ކަމަށް އިތުބާރުހުރި ފަލަކީ ހިސާބުން ދައްކާ ޔަގީން ވާތީއާ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ބެލުމުގަ ރާއްޖޭގަ ޢަމަލުކުރުމަށް ހަމަޖެހިފައިވާ އުސޫލުގަ ވާ ގޮތުގެ މަތިން، މާދަމާ މީލާދީ ސަނަތުން 2018 ވަނަ އަހަރުގެ މިހިނގާ ޖޫން މަހުގެ 14 ވާ ބުރާސި ދުވަހަކީ މިއަހަރުގެ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސް ކަމުގައްޔާ، 15 ޖޫން 2018 ވާ ހުކުރު ދުވަހަކީ 1439 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ އެކެއްވާ ފިޠުރު ޢީދު ދުވަސް ކަމުގަ ކަނޑައަޅާފީމޭ. މި ބަރަކާތްތެރި ފިޠުރު ޢީދުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ އިސްލާމީ އުއްމަތަށް ތަހްނިޔާއާ ހެޔޮ އެދުންތައް ފޮނުވަމޭ. މާތް ﷲ އަޅުގަނޑުމެން ހިފި ރޯދަޔާ މި ބަރަކާތްތެރި މައްސަރުގަ ކުރި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާށި. އަދި ރަމަޟާން މަސް ވެސް، އަދި ރަމަޟާން މަހަށް ވެސް ހެޔޮ ކަންތައް، އަދި ރަމަޟާން މަހަށް ފަހުވެސް ހެޔޮ ކަންތައް ކުރުންމަތީ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު އަޅަމެންނަށް ދެއްވާށި. އަދި ދިވެހިރާއްޖެއަށާ މުޅި އިސްލާމީ އުއްމަތަށް މިފަދަ ބަރަކާތްތެރި އުފާވެރި ޢީދު ދުވަސްތައް ތަކުރާރު ކުރައްވާށި. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 29 ރަމަޟާން، 1439 ހިޖްރީ، 13 ޖޫން، 2018 މީލާދީ. ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް. ބިސްމިއްލާ. ޝައްކެއް ނެތް ގޮތުގަ މި އިވިގެންދިޔަ ބަޔާނުން ވެސް އަޅުގަނޑުމެން ދޭހަވެގެން މި ދިޔައީ މާދަމާއަކީ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަސްކަން. އަދި އިރާދަކުރެއްވިއްޔާ މި އަހަރުގެ ފިޠުރު ޢީދު ދުވަހަކީ އަންނަ ހުކުރު ދުވަސް ކަމުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ މުސްލިމް އަޚުންނާ އުޚްތުން މި ހިފި ރޯދަޔާ އަޅުގަނޑުމެންގެ ހުރިހާ ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގަންނަވާ، މި މަތިވެރި މާތް މަހުގަ ކާމިޔާބާ ފަލާޙް ލިބިގެން ދާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންގެ އެދުމަކީ ރަމަޟާން މަހަށް ފަހު މި އަންނަ ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުމަށް އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް އިލްތިމާސް ކުރަމުން، ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަސްތަކަކަށް މިންވަރު ކުރައްވާށި، ބާއްޖަވެރި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. ހުރިހާ ބޭފުޅުންނަށް މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނަމުގަ، ދިވެހި ސަރުކާރުގެ ނަމުގަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ޢީދު މުބާރަކާ ތަހުނިޔާ ދަންނަވަން. މިހާ ހިސާބުން 1439 ވަނަ އަހަރު ޝައްވާލް މަހުގެ ހަނދު ސާބިތުކުރުމަށް ކަނޑައެޅިފައިވާ ޖަލްސާ ބައްދަލުވުން ހިސާބުން ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.